เป็นไหมจ๊ะ เป็นสิจ๊ะ เอาพลิกหน่อยสิจ๊ะ ค่ะ พลิกได้ไหมคะ พลิกได้ค่ะ แม่นบ่ แม่น แม่นแท้บ่ แม่นแท้ แม่นแท้ติ กินให้เบิ่งแหน่ กินดู คีบบ่เข้า เออ เอาส้อม คีบได้ปะ ส้อม เออ ปั๊บ ปั๊ม ปะโถ จอยมันกินเป็นเว้ย อร่อยไหม อร่อย แซ่บไหม แซ่บ แซ่บหลายบ่ หลาย เออ มาเด้อพี่น้องเด้อ มาเด้อ เป็นดูเหมือนกันเนาะ กินอิ่มแล้วจั่งเอิ้น กินอิ่มแล้วจั่งเอิ้น มาเด้อ แซ่บขนาดเลย วันนี้เรามีเมนูอาหารเนาะ อาหารทะเล ปิ้งย่าง ว่าสิไปกินริมทะเล บ่ได้กินดอก กำลังสิเฮ็ดหลายอย่างหลายแนว มีหยัง มีปลาหมึกย่าง หอยย่าง ลวกหอยแครง เอาเนี่ย ปลาหมึกนี่กำลังเฮ็ดอยู่ มีไข่พร้อม ป๊าด ไข่ปลาหมึกมา ยอดเลยไข่ปลาหมึก เอาอัน เตรียมเครื่องมาพร้อมเบิดซุอย่าง ได้ใส่อีหลีเนาะสูเนาะ คิดว่าแต่สิบ่ได้ใส่ อ้าว ไฟสว่างจังเลย นะ เดี๋ยวแม่จะเอาปลาหมึกไปใส่ เฮ็ดปลาหมึกกินเนาะ ปิ้งปลาหมึกกิน เดี๋ยวจะทำใส่ตู้เย็นไว้ ลูกถอยไป การ ผมจุ่ม จุ่มไม่ได้ จุ่มไว้ในหม้อ ถอยไป จะล้างใส่ตู้เย็นไว้ ยำพรุ่งนี้ด้วย เห็นบ่ นี่ลูกจอย เบิ่ง ปาดเบิ่งเถอะ มันเป็นจั่งใด ปลาหมึก ตัวนั้นมันเป็นอันนี้ มันมีปลาหน่อยนำตัวนั้น มันกินปลาหน่อยเด้อ ปลาหมึก มีตัวใหญ่ๆเลย ปลาหมึกสดเลยเนาะ สดบ่ สด เอากระเทียมใส่ ยังกรอบอยู่ มันจะตำกระเทียมเหรอจ๊ะ ค่ะ ผู้ช่วย นี่เห็นบ่ มันกินปลาเนาะ ผู้ช่วยจอย มันกินปลาหมึก ปลาหยัง ปลาหน่อย มันกินปลาน้อย หอยมาแล้วค่ะ หอยมาแล้ว หอยย่างรอ ย่างเลยใช่ไหม ย่างก็ได้ ลวกก็ได้ สิย่างเลยเด้อบัดนี้เด้อ ย่างหอยหวาน ไปเฮ็ดมาบัดนี้ ใส่น้ำปลา นะ สิย่างหอยก่อน เจ้า อร่อย โอ้ย มีมือเยอะ ไม่ใช่มะนาวเว้ย สิย่างหอยแล้วบัดนี้ เตาย่างหอยเนาะ เอาเกลือมาให้หนูหน่อย หอยหวาน เอาเกลือ ย่างหอยหวาน เอาวันนี้ที่ แม่เอาแบบอันมาสิ เนี่ยมาทำไมกระเทียม เออ แม่เขาเฮ็ดอยู่ ไฟแฮงเติบอยู่เนาะ วันไหนได้บอก อยู่ ตั้งได้ที่เลยนะหอย หอยหวาน เตาแบบพกพามา อันนี้เสร็จแล้ว ย่างเสร็จแล้ว เหลือตัวนี้บัดนี้ ย่างให้มันเบิดเลย เดี๋ยว หนูอย่าเพิ่งใส่ ไม่ใส่ เขาไม่ได้ใส่ รอย่างปลาหมึกต่อ เขาใส่ครกกระเด็นเข้าตา อันนี้คือน้ำ กระเทียมน้อย กำลังจะทำน้ำจิ้มเนาะ น้ำจิ้ม เฮ็ดน้ำจิ้ม ปิ้งปลาหมึก มาตำมกตรงนี้กิน แม่ กระเทียม เอาอันนี้ เดี๋ยวเราไปกินกัน ไปขอกระเทียม ไม่ขอ ไม่ขอ ขอ แม่ขอ มื้ออื่นยังขอ กินซื้อ มันว่า ไม่รู้ ขอขาย ขอขาย บัดนี้สิกินปลาหมึกแล้ว มาย่างปลาหมึกใหญ่แล้วบัดนี้ อันนี้ย่างปลาหมึกตัวใหญ่บักเอฟเลย ไข่พร้อม มีไข่พร้อมเด้อเนาะ ปลาหมึกไข่ เพิ่นผ่ามาให้ แม่ค้าผ่าให้ เสร็จหรือยังจ๊ะ นี่สิเอาไว้ผัดมื้ออื่น ผัดมื้ออื่น ผ่ามา อ่ะ ยายน้ำจิ้มเสร็จแล้วใช่ไหม ใช่แล้ว แม่ นี่ค่ะ มาจัดสถานที่ เอาจานคนละใบมา น้ำหอมดองบ่มี เออ น้ำหอมดองนี่หว่า กินไปเถอะ เดี๋ยว จำนี้จำเกิด วางให้ ฮ้อนคักว่ะ หอยนี่ก็เรียบร้อยแล้ว ของป้าจิน อะไร นี่ของป้าจินเขา เราปิ้งย่างปลาหมึกใช่ไหมการ ใช่ค่ะ ย่างปลาหมึกใช่ไหม พลิกไปแล้ว ไม่ต้องพลิก ไม่ต้องพลิก เพราะพลิกเมื่อกี้แล้ว อย่าเพิ่ง รออีกแป๊บนึง ให้มันย่างๆ ครับ มันบ่ทันแหม นี่ดิ รอแป๊บนึง เสียดายของวะ ได้พริกมาคลุกหน่อย พริกหนึ่ง นี่เนาะ ยายเนาะ เป็นไหมจ๊ะ เป็นจ้ะ เอาพลิกหน่อยสิจ๊ะ ค่ะ พลิกได้ไหมคะ พลิกได้ค่ะ แม่นบ่ แม่นแท้บ่ แม่นแท้ แม่นแท้ติ บ่ต้องหัวเราะนะ เออ รอแป๊บนึง ให้มันนี่ก่อน ถ่าก่อน ถ่าก่อน ถ่าจักหน่อยก่อน อร่อย แซ่บ อย่าเพิ่ง บ่ทันแล้วแหม จะผิดแล้วครับ ก็น้องทำได้ ทำได้ไหม ทำได้อยู่ด้วย เก่งมาก น้ำมันก็ มา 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 อ่ะ น้ำมันออกก่อน ไป คนละคู่อ่ะ ไปนั่งตรงนู้น ไปนั่งตรงนู้น เนี่ย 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 แจก ตะเกียบตะบุญ แจก สุกบ่ยาย จะลองกินมึง สุก สุก อันนี้เป็นปลาหมึก ไปถอดเกิบ เสียบอีหลี มาไปนั่งดีๆ เดี๋ยวก่อน อันนี้มันย่างแล้วเด้เนี่ย ย่างแล้ว แต่ว่ารสชาติเป็นแนวใด ซิมมันก่อน กำลังพอดีเลย เหมาะบ่ กำลังดี เด้งเนาะ มันเป็นปลาหมึกสด กำลังดีเลย เนื้อมัน เนื้อเด้ง กินแล้วมันกรุบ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  สุดยอด มีตามัน ตามันเอาไปผัด ลำหนึ่ง ลำหนึ่งนะคะ ตา สุดยอด หมดหรือยัง กำลังย่างอยู่ โอ้ย มานั่งกินเลยบัดนี้มา เข้ามา ร้อน เหงื่อออก อันนี้ปลาหมึกย่างสดๆ นะ ยังเหลืออีกหลายอยู่ หมึกย่าง กินกับน้ำพริก กินกับหอย หอยหวานย่าง คักเลย เบิ่งเด้อ มาเร็ว มาเร็ว อะไรยาย จะเอาดึง นิ้วก็ออกแล้ว ดึงออก ดึงออกแล้ว ดึงออกแล้ว เออ มัน ดึง ขาดข้างในนี่ เออ อย่าไปดึงแรงๆ สิหน่อยเจ้า ดึงหันนะครับ ขาดข้างใน หอยหวาน หอยหวาน หวานอร่อย แซ่บ ดึงปึ๊ดเลยนะ มันจะขาดออก น้ำ ล้างมันออก มันขาด มีไม้คิว การมาเร็ว การเร็ว ใช้ได้เลย ขนาด เออ นี่ เพราะว่ามัน อันปลาหมึกนี่มันสด ปลาหมึกมันสดขนาดเลย แซ่บอีหลี อันนี้แหละมา ปลาหมึกฮดหมดเดี๋ยว ปลาหมึกฮด มา พี่น้องฟังพุ่น ปลาหมึกเอามา ปลาหมึกฮดละ ตัวนี้เปล่า ก็ได้ ไปข้าวเดียวก็กินเลย ตัวนี้มากินตัวนี้ก่อน ปลาหมึกฮดหมดละ สุกแล้ว บ่ทันสุกหรอกยาย ข้อยกำลังพลิกของหั่นเนี่ย ใช้มือโลด ฮ้อนบ่ บ่ฮ้อนดอก มันฟ้าวกิน เพราะว่ามันฮ้อน มันจังสิแซ่บ ถ้ามันก็สิบ่แซ่บ แซ่บบ่ เสียดายหอย มันเซาฮ้อนแล้ว เมื่อกี้มันกำลังฮ้อนๆ อยู่ ดึงปื๊ดเลยแหม ดึงปื๊ดมันก็สิขาดออกมาเลย ดึงทั้งฝามันน่ะ การกินไหม มาเด้อ สุดยอดจริงๆ เนาะ นั่นละ นั่นละ ดึงแบบนั้นละ ดึงแบบนั้นได้กินเลย ตัวปิ้งเนาะ ขนาดเลย เอาออกก่อนตัวนี้ สุกแล้ว ป๊าด ฮ้อนคักว่ะ อยู่กับไฟนะ ยาย ฮ้อนเลย ตัวนี้กำลังเหมาะเลย ฮ้อนๆ ฮ้อนนะ ลวก อย่าลวกหลายเด้อ โอ้ย ลวกพอมันสุก แล้วก็ไปนอกน้ำแข็งเด้ ซั่นสุกเบิดเด้ บ่นอก ตลาดก็บ่นอก ป๊าด มื้อนี้กินทุเรียนแล้วก็กินปลาหมึก โอ้ย ตื่น ขนาดเลยมื้อนี้ เพิ่มความอ้วน พอแล้ว หมดแล้วได้ปิ้ง หมดแล้วได้ พอแล้วได้ พอแล้ว หมดแล้ว บ่ไหวแล้ว โอ้ย เหงื่อแตกพักๆ เลย อันนี้ใช้ปิ้งเปลือกหอยเด้อ สุดยอดเลยมื้อนี้ กินอาหารทะเล มาทะเลเลยกินอาหารทะเล มาทะเลก็กินทะเล ก็แซ่บในบรรยากาศ กินฮ้อนๆ ไปกินอยู่นั่งร้านมันก็ได้กินน้อยๆ เนาะ บ่สะใจเนาะ มันบ่สดนำ ที่สำคัญนะ เราซื้อกินมาสดๆ นี่มันก็แซ่บกว่า ไปตลอดทางนั้น กินไปต้มไป ที่เพิ่นมา เนาะ คุ้ยหอยให้เบิ่งเลยนะ เอาหัวมันคุ้ยให้เบิ่งนะ คุ้ยเบิ่ง คุ้ยกัน น้ำจิ้มนี่แหม คุ้ยเบิ่ง ครับ ดึงปืดเลยแม่ยาย มันก็ออกมาเบิดเลยยาย เออ นั่นแหละ ค่อยดึงมันบ่ครบ อ้าว จิ้มหอยเบิ่ง เออ หอยเจ้าหอยหวาน บ้านเฮาเอิ้นหอยหยังฮะ หอยหวาน หอยหวาน เขาเอิ้นหอยหวานล่ะเนาะ ว่าหั่นมันฮ้อน มันแซ่บ แล้วมันเย็นแน่ล่ะ ป๊าด ปลาหมึกนะ สู สะใจอีหลีวะ คำต่อคำ คุณหายจอย อันนั้นเป็นหัวเขา น้ำเย็นด้วยเธอ เด็ดละ หนวดมัน หนวด เออ แซ่บขนาดเลย ไข่มันไปใส่เบิดวะ ไข่มัน เปล่า ขอโทษ กิน แซ่บ สุดยอด จุ๊บใส่น้ำลายก่อน โอ้ หวาน เอา กินนี่หวานเนาะ พริกดอก ใส่กระเทียมเนาะ พอแล้ว มันสิสุก เอาลงเลย ปิดเลยยาย ปิดตัวแดงๆ อ่ะ เออ ตัวนั้นน่ะ เอาไปเลย อ้ายัง มันอ้าแล้วบ่ ดูก่อน มันฮ้อนอยู่ พูดๆ นี่ก่อน มันจะเลยขีด พอแล้ว ฮ้อน กำลังดีบ่ นี่บ่ทันอ้านะ นี่กำลังดี นี่ โอ้ย มันสุกโพดเอานี่ บ่สุกอะ กำลังดี เด็ด สุกจักหน่อย เออ ฮ้อน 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 หอยแครง ยำหอยแครง ตัวบ่ใหญ่นะ ตัวน้อย 180 ซื้อมาเกินเลย นิ่มหวาน ฮะ นิ่มหวาน มันไม่ได้กระด้างอะ มันสดอะ เป็นตัวมันลวกทุก กำลังดี ปลาเท่าสิกินเบิดหมดเลย ได้ตู้ไว้ก็ได้พอ บางวันก็เปิด หนวดปลาหมึก อ่ะ ลงไปเลย เหงื่อแตก ตูดมันเหมือนมีไข่นะ ถ้าหอยมันจะมีไข่ มีลูกมั้ย หอยขม หอยจูบเนี่ยมันมีลูกมั้ย จูบเนี่ย ไข่ มีลูกเนาะ หอยหน้าก็มีไข่ แซ่บ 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 อร่อย ลำ ลำ เหมาะ ลำขนาด เอาหอยนี่นะ เนาะ ใส่กระเทียม หอมกระเทียม ขอโทษ ล้างมือ แข็ง ตัวมันน้อยกัน 90 บาทนะ อันนั้นไปเจอที่ไหนก็ ตัวใหญ่ๆ ต่ำเลย โอเคนี่ ใหญ่ครับ ตัวหนึ่งนี่เกือบ 3 ขีดอยู่แล้ว บ่ต้องกินข้าวเลย กินแต่อี้ก็อิ่มแล้ว ผมบ่กินข้าวเลย หลบเจ้ากินทุเรียน กินทุเรียนกันนะ เดี๋ยวมากินก่อน ให้เฝ้าล้าง ทุเรียนนะ เอาบ่ บ่เอาดอก โอ้ ตาย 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 อิ่มแล้ว อิ่ม หมากะเฝ้าอยู่ข้างหลัง ไอ้ผู้สาวสองสาวน่ะคือบ่มานะ กินบ่เบิดเด้อเฮา แซ่บบ่ ต้องกินฮ้อนๆ นะ ของทุกอย่างเลยกินฮ้อนมันก็แซ่บ ของสดของฮ้อนมันอร่อย มีขี้เหงื่อบ่ เออ ขี้เหงื่อมีไหม ย่านอยู่ เพราะว่ามันต้องแช่ไว้ก่อนนะ อะหยัง บ่มี มันโดนพริก โดนพริกเข้าตามันนะ มันคายหมดอะ โอ้ ล้างเอาพริกใส่ล้างก่อน พริกตุบใส่ มันฮ้อน มันก็อยากคาย คาย มาเด้อพี่น้องเด้อ มาเด้อ เอ็นดูมันเหมือนกัน กินอิ่มแล้วจั่งเอิ้น กินอิ่มแล้วจั่งเอิ้น มาเด้อ แซ่บขนาดเลย ปลาหมึกมันสดเนาะ ปลาหมึกมันสด สดแล้วมันเด้ง ดีกว่าไปซื้อกินอยู่ข้างทางนะ ข้างทางเขาเอาของถือมาให้เรากิน ใส่ฟอร์มาลินไป ให้เพิ่นในหน้าจักตอน ฮะ ปลาหมึก หอยหวาน หอยหวาน โอ้ย เหงื่อแตกปิ้งอันนี้ เหงื่อแตกนะ เอาไว้เท่านี้ก่อน ขนาด เฮาสิกินกันบัดนี้ กินให้มันเบิดเลย เบิดบ่ เบิดบ่เธอ บ่ฮู้ มันยังหมดกัน ดูเริ่มอิ่ม บ่เบิด มันสิเบิดบ่ มันซัดทุเรียนมาตั้ง กินกับไข่ เอา แต่เช้าแล้วเนาะ ถ้าบ่ได้ทุเรียนนี่ ฉันว่ากินได้อยู่ แต่ว่าทุเรียนนี่มันเฮ็ดให้ตัดกำลังอืดดีเด้อ หนักกว่าเพิ่น หนักกว่าเพิ่น แซ่บขนาด เออ ไป ไปแค่นี้ก่อนบัดนี้ กินให้เบิ่งนะ กินดู เออ คีบได้ปะ เออ ปั๊บ ปั๊ม ปะโถ จอยมันกินเป็นเว้ย อร่อยไหม อร่อย แซ่บไหม แซ่บไหม แซ่บบ่ แซ่บหลายบ่ หลาย เออ เขาเรียกว่า ปลาแดก ไม่ใช่ปลาแดก ปลาหมึก ปลาหมึก หือ สิมาปลาแดกอยู่ ปลาไปอ่ะ ปลาหมึก เอากินอีกดู กินอีกคำหนึ่งดู อ่ะ คีบออกเลยนะ เพราะมันขาด ปลาหมึก อ่ะ ชิ้นนั่นแหละ ชิ้นนั่นแหละ อ่ะ นี่ปลาหมึก สีอะไร สี ซีฟิช แซ่บบ่ ตำบักหุ่งแซ่บบ่ เป็นจั่งใด แซ่บบ่ ขี้เหนียวไม่ได้ กินก็บ่ออก มันอย่างสุก มันเลยเปื่อย มันเปื่อย มันเปื่อยจ้ะ เอาสิ คำหนึ่งดู เอาตะเกียบเบิ่ง โอ้ย คีบตะเกียบได้บ่เนาะ กูว่าเนาะ ไม่ได้ จับเอา ใส่มือได้บ่ มือเลอะ โอ้ย โอ้ย ใส่มือจับปานนั้นแล้วก็จับเอาโลด จอยเอ้ย มือกับปุ๊บ แซ่บบ่ ใส่น้ำจิ้มจักหน่อยบ่ ไม่ เผ็ด ปั๊บ เออ กัดดู กัด อร่อย อร่อย อร่อยแซ่บ ถ้าเราไปกินในห้องแอร์นะ ของพวกนี้มันจะเย็นไว แต่บ่แซ่บ น้ำอีกรอบนึงออกมาเพราะว่า เป็นจั่งใดจอย แซ่บ แซ่บหลาย เอา แซ่บ ไป เฮากินก่อนเฮาบัดนี้ อย แครง หอยแครง หอย มานั่ง มาคมเอาคนเดียวก็บาดเจ็บ มันนั่นสิ ขอบคุณนะคะ แซ่บบ่ มันไม่หักเลย นี่ไง เป็นแบบนี้ เออ แซ่บ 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 นี่นะ เป็นแบบนี้อ่ะ มานอนพักเนาะ มานอนพัก เฮ็ดกับข้าวกินนำ โอ๊ย นี่ เหนียว เอาบรรยากาศให้เบิ่ง